ย่างต่อพี่น้อง หาต่อจ้ะ หาต่อ ถุงนี่กะต่าเต็ม เบิ่งพี่น้อง โอ้ย คือยังอยู่เลิกแท้วะ เอา ปาด งามเนาะ พี่น้องเอ้ย อันนี้จุ่มหนึ่งนี่พี่น้อง นี่เห็นบ่ พวกอันหนึ่ง เบิ่ง โอ้ย ดอกน้อยๆ ก็ขึ้นมานำเนาะ บ่เป็นหยัง เอาเพิ่นลงไป พุ้นน่ะ พุ้นน่ะ อยู่พุ้นน่ะ เห็นบ่ เบิ่งเบี้ยเพิ่นพี่น้อง เบี้ยเชื้อเพิ่น ปาด เชื้อแหม เบิ่ง พุ้นน่ะ ดอกน้อยๆ โปกไว้ โปกไว้ เฮ้ยเนาะ อันน้อยๆ ก็เอาไว้เป็นเชื้อต่อไป อันนี้ก็เอาไว้หั่น อุ้ย เบิ่งพี่น้อง เอาซะเถาะ อยู่ก็เป็นลา เบิ่ง จ่อบ่พี่น้อง ได้เอาถุงใส่แล้วเด้อบัดนี้ เริ่มออก ขนาดบ่ทันได้ไปทั่วเด้พี่น้อง ยายสิบ่มีเสียงเป็นหยัง เฮ้ย สังเกตนะ ยายคือบ่มีเสียง สิหมดแล้ว มันเป็นอวบๆ แหมพี่น้อง ที่ยายออกหลาย มันอมน้ำจั่งซี้นะ อมน้ำคล้ายๆ เพิ่นสิเป็นเชื้อราไปจั่งซี้ เป็นบาวๆ ไปจั่งซี้ อ้าว เดินต่อ เก็บความลับอีก เก็บความลับไว้อีก ย่างกลับมาหากะต่าพี่น้อง ตั้งแต่บริเวณนี่ เนี่ย เห็นบ่ ที่เห็นอยู่เนี่ย ก็สิได้ถุงเด้พี่น้อง ย่างต่อจ้ะ เห็นตะกร้ายายบ่พุ้น นอนตะแคงตะข้างถ่าอยู่ เห็นบ่ มันเป็นบาวๆ ห็นบ่เชื้อราพี่น้อง เห็นบ่เชื้อรา ใหญ่ไวเนาะ ขนาดยายก็มาเด้มื้อวาน อยู่นี่เพิ่นสิเป็นราพี่น้อง เห็ดอยู่นี่ ได้บ่ เบิ่ง รา รา บ่ได้ อุ๊ย ปกไว้ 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 พี่น้อง ยายก็สิตัดแหน่ บ่ตัดแหน่เด้อ พวกขาเบาๆ หม่องนี้เห็ดสิบ่งาม อันนี้ล่ะเห็ดงาม เป็นจั่งซี้เห็ดงาม ป๊าด ตั้งเทอเลออยู่ เห็นบ่ ตั้งเทอเลออยู่ อันนี้ก็แม่น เดี๋ยวก็สิถิ่มมีดอีกแล้ว เก็บกอง เก็บกองทีเดียวพี่น้อง ถ้าตัดทีเดียว ลืมเปิดลืมปิดกล้องพี่น้อง พี่น้องเบิ่ง อล่างช่าง เบิ่งเห็ดลมพี่น้องเอ้ย เบิ่ง อล่างช่าง หลายหลายรุ่นเนี่ย ยายเดียวเห็นเห็ดพี่น้องพุ้น กากซากอยู่ มื้อวานยายก็มาบ่เห็น ทุกปีแหละออก ไปบ่ทันรอบเมียแล้วพี่น้อง ไปต่อพี่น้อง สู้ๆ ปาดติโต ให้ยายปาดซะเถาะพี่น้อง โอ้ยโอ้ย เห็นบ่ ปาดโธ่ เห็ดกากซากอยู่ โอ้ย เบิ่ง อันนี้เอาบ่ได้ดอก หมุนกล้องเร็วบ่พี่น้อง ยายสิบ่ตัดต่อ อันนี้เอาไปตาก มื้อวานมาบ่เห็นเด้ เฮ้ย พุ้นน่ะ พุ้นน่ะ พุ้นน่ะอีกน้อยๆ แน่ๆ โอ้ย อันนี้เสียแล้ว ว้าย มามื้อวานคือบ่เห็นล่ะเจ้าค่ะ เบิ่ง มาเจอตอนแก่ ลมหลายกะแห้ง เห็ดแห้งพี่น้อง มันลม อุ้ย โอ้ย ห่างตกใจ เพิ่นลมหลาย เพิ่นแห้ง แห้ง เบิ่ง พุ้นน่ะ ห้วย โอ้ย เวียนหัวบ่ โอ้ย มาน่าสิ โอ้ย มื้อวานยายบ่ได้มานี่ มาฮอด อยู่ข้างหนทางก็เต็มกะตาแล้วพี่น้อง พุ้นน่ะ ปาด แม่นหยังน่ะนี่ อุ้ย ปาด พุ้นน่ะ ไงเอา ไงเอา ปาด เอาได้อยู่ แก่นอยู่ เบิ่ง มือเพิง เพิงต้นไม้แล้วเด้บัด ยายก็ตลกว่ายายเนาะ ยืด เอาไปตาก เอาไปตาก ไปไสน้อเฒ่าเอ้ย ปาดโธ่ เห็นแน่บ่เห็นแน่พี่น้อง ป๊าด โอ้ ป๊าด โถเดียวไปพวก เอาหม่องนี้ก็เต็มถุงแล้วพี่น้อง หม่องเก่านี่ล่ะ โอ๊ย นี่หยังล่ะ บ่แม่นล่ะบ่ บ่แม่นยายเหยียบติ ขอโทษเด้อพี่น้อง มันโออาโออา เฮ็ดได้หลาย ถ้าเฮ็ดหลายสิหมุนไวแวบๆๆๆ ป๊าด โธ่ แม่นอีหยังล่ะนี่ เฮ็ดกากซากอยู่ โพดสะหรอกตะพัด โอ้ย คักบ่แอว คักบ่แอว แอวจ๊ะแอว แอว โอ้ย โอ้ย พี่น้อง พุ้นน่ะ พุ้นน่ะ เฒ่าเอ้ย อยู่ไสน้อเจ้าเอ้ย มาหาข่อยแหน่ ยายสิพาตัดกองไว้ พี่น้อง กองไว้ ป๊าด ติโธ่ กำลังขึ้นก็มี เป็นจั่งซี้ติ เมื่อวานยายมาส่องคือบ่ขึ้น เพิ่นน่ะ โอ้ย โอ้ พุ้นน่ะ ห่วย บ่แม่นเห็ดอัน โอ้ย เฮ้ย บ่แม่น โอ้ย ปวดแอว เอากองไว้นี่พี่น้องเอ้ย เดี๋ยวไปเฮ็ดกากซากอยู่ โอ้ย ย่างต่อพี่น้อง ป๊าด โธ่ เสียงต้นไม้งาต้นไม้หักสิ ย้ายออกมาแล้ว ลม อันนี้เอาบ่ได้ เพิ่นเชื้อราแล้ว น้องเอ้ย เบิ่ง ขุดจีกินได้แต่ดอก ป๊าด โธ่ เอา ขุดจีก็กินได้แต่ดอก โอ้ย ปวดแอวพี่น้อง พุ้นน่ะ ป๊าด โตเดียวไปเฮ็ดอาล่างช่างอยู่ เอากองไว้นี่ล่ะ เป็นระยะระยะ กำลังขึ้นก็มีพี่น้อง ป๊าด จั่งขึ้นคือสิคักเนาะพี่น้อง เพิ่นว่าเห็ดตาเบี้ย ว่าเบิ่งทรงเพิ่น พุ้นน่ะ โอ้ย อุ๊ย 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 เนาะ ป๊าดโธ่ เอาคือมืดคือค่ำไวแท้บัดนี้ ฟ้าวเก็บเกิน เพิ่นอยู่พุ่มไม้ มันค่ำไว เวินเบินบ่พี่น้อง โอ้ย โอ้ย เพิ่นเฮ็ดเถาไปไสมื้อวาน มันก็บ่เป็นตาเดียวเห็นดอก อันใบไม้หลายโพดพี่น้อง พุ้นน่ะ ป๊าดโธ่ ตีเพิ่นขึ้นเพิ่นเป็นจั่งซี้ติพี่น้อง ป๊าดโธ่ อยู่ป่าเดียวนี่ล่ะ เอากองไว้ใส่ดีพี่น้อง โอ้ย นั่นน่ะ เบิ่นเบิ่นบ่พี่น้อง โอ้ย ปวดแอว ถ้าหาดีๆ นี่ ถ้าหาดีๆ ได้หลายเด้นี่ อันนี้ก็สิค่ำแล้ว ก็ฟ้าว มันสิค่ำ โอ้ย ป๊าด ไปบ่ทันเบิดเลย หม่องหั่นน่ะ พี่น้อง เฮ็ดกากซากอยู่หม่องหั่น บ่ทันได้ไป มื้อวานก่อนก็ไปรอบ่เห็น แต่ว่าหม่องนี้ย้ายมามื้อก่อนน่ะบ่เห็น เผลอมื้อเดียวเบิ่งใหญ่ไวเนาะ ตัดขาเรียบร้อยพี่น้อง เห็นบ่ ตัดขาเรียบร้อยถุงหนึ่ง ได้เกือบเต็มถุง อันนี้ก็ตาหนึ่งอีก ย่างต่อพี่น้อง กลับออกบ้าน กลับบ้าน มาเจอ ย่างออกมา มาเจออันนี้พี่น้องเบิ่ง ยายสิเอาอันกระต่ากับอันนี้ไว้นี่ ยายสิไปย่างเบิ่งหม่องเพิ่นเคยออก พี่น้องจ๋า เคิ่งเลย เคิ่งถุงเลย เคิ่งเลย อันเดียงๆ ก็สิตากแห้ง อันนี้ก็ เบิ่งพี่น้อง งามๆ อล่างสาง เบิ่งมือยาย ยายเขาว่านี่ ฟ้าวล้าง เอาบักนาว เอาเกลือล้าง ล้างน้ำร้อน บ่เป็นหยังพี่น้อง อันนี้ยามแลงเลย บ่ได้ไปเบิดพี่น้อง เดี๋ยวพ่อใหญ่สิมารับ โทรบอกพ่อใหญ่แล้ว ให้ชมป่า แดดอ่อนๆ ยามแลง แสงแดด ใบไม้เขียวบ่พี่น้อง ฝนบ่ตก แม่นมื้อวานบ่ ช่วงบ่าย ฮอดมื้อนี้ แห้งไวเนาะ ใบไม้แหม แต่พื้นใต้เพิ่นซุ่มขนาดเด้ เห็ดก็เป็นเชื้อรา ก็บ่เสียหลายพี่น้อง พี่น้องก็ว่าดอกอ่อนๆ น้อยๆ ก็เอา ก็คือ เอานี่ก็คือว่าจั่งใด แม่นว่าเอาไว้มันก็เสียพี่น้อง พอเอาได้ก็เอานะ เพราะว่า เอาไว้ก็เสีย เฮาเอาไปบ่ดีหรือเนาะ แจ้งก็ข่าวบอกข่าวพี่น้อง เอาไว้ก็คือเสีย เฮาเอาไปกินสิบ่ดีหรือ เสียย่าเว้าวางได้ เจ้าค่ะ เข้าใจแน่เด้อค่ะ ยายก็พยายามปรับปรุงอยู่พี่น้อง เพราะว่าได้เฮ็ดคลิปลงแล้วก็ต้องเอาลงเนาะพี่น้อง มันสิแก้ไขทันทีทันใดก็บ่ได้คือว่าเนาะจ้า เนาะจ้า ยายเว้าให้ฟังเจ้าค่ะ เจ้าค่ะ ส่ำนี้เนาะพี่น้อง เว้าหลายมันยาวมันยืด ขอบคุณสุผู้สุคนจ้า ขอบคุณหลายๆ พี่น้อง ทุกกำลังใจ ขอบคุณที่เข้ามารับชมฟังยายเว้า เว้าฝอย ยายเมียเด้ มีเห็ดอีกพี่น้อง เห็ด อันนี้แรกๆ ใหม่ๆ อยู่ มันสิมีเห็ดแครอท เห็ดปวกฝรั่ง ยายก็มีหม่องอยู่ เห็ดปวกฝรั่งอะ เห็ดแครอท เห็ดคันตาเรน เห็ดแตดำ เห็ดคันตาเรนนี่บ่แม่นเห็ดเหลืองมันปูเด้พี่น้อง คันตาเรนนี่พวกยายไปเก็บไว้อยู่เทิงภู บ่แม่นอยู่แม่นแถวนี้ เทิงภู ปีนี้ยายปล่อยเห็ดขอนสน น้ำผึ้งขอนสน บานถิ่ม ยายไปบ่ได้พี่น้อง ยายเอาเห็ดเผิ้งไว้ก่อน เพราะว่าเห็ดขอนสนก็มีแซ่อยู่ ยายสิไปเอาเห็ดแตดำก็มีหม่อง เห็ดอัน เห็ดดำ เห็ดคันตะเลนน่ะ ก็มีอยู่เทิงเขาพู้นพี่น้อง มื้อใดเดี๋ยวฝนตกอีกเกินสิชวนพ่อใหญ่ไปเที่ยวเทิงเขา เปลี่ยนบรรยากาศเนาะพี่น้อง ให้เห็ด นี่เพิ่นเพิ่งจะเริ่ม ฝรั่งมาเพิ่นบ่เห็นเห็ดแหมพี่น้อง แต่ว่ายายบ่เห็นเพิ่นดอก ส่วนมากถ้าเห็นฝรั่งเฒ่าๆ มายายเอาให้เพิ่นเด้อ เอาให้เพิ่น ถ้าเพิ่นบ่ได้ ยายสิเบิ่งในตะกร้า ยายสิเอาให้เพิ่นเลย ปีที่แล้ว หลายปีแล้วล่ะพี่น้อง ยายคิดว่าฝรั่งอิหยังมานอนมาเมาพุ้นน่ะ เบาหวานลาวขึ้นแหม นอนๆ ยายก็เอิ้นพ่อใหญ่ พ่อใหญ่มาเบิ่ง ยายย้านแบบว่าอันผู้เฒ่าผู้หนุ่มเมาเหล้าเมาเบียร์มานอนอยู่กลางโคกกลางป่านะ ลาวนอนพี่น้อง อายุ 90 เท่าใดอะ 80 หรือ 90 ไปเบิ่งอันเห็ดลาวในตะกร้าแหม อันเป็นเห็ดสิเป็นเห็ดเนยนี่ล่ะ เนยแก่อีหลี เนยแก่จนดำ ก็เลยว่า เจ้าได้เห็ดบ่ เจ้า ลาวย่างไกลอีหลีเด้ ย่างไกล มา 4 โมงเช้า จนว่าฮอดบ่าย 2 เอ้า เบาหวานลาวขึ้นเนาะ ยายเว้าเรื่องอันในป่าไปพ้อพ่อใหญ่อันนั้นให้ฟัง พ่อใหญ่ฝรั่ง ลาวก็อยู่ไกลอยู่ ลาวว่า เจ้าอยู่ไส อยู่พู้น ทัสโบ ทาฮาด อิหยังนี่ล่ะ อ้า เจ้าคือมาไกลแท้ ว่าซั่นว่า ข้อยเคยแต่เป็นหนุ่ม ข้อยเคยมา ว่าซั่น ข้อยสิมาอีก ข้อยมาเบิ่ง ข้อยมาเบิ่งเห็ด ว่าซั่น ป๊าด หัวใจยายนี่ตุบๆๆ พี่น้อง ยายเก็บเห็ดเผิ้งอะ งามๆ เด้ 2 โล ยายเอาให้ลาวเบิดเลย อันข้อยเลยว่า โอ้ย เจ้าอย่ามาอีกเด้อ เจ้าอย่ามาอีกเด้อ ข้อยขอเจ้าอย่ามาอีก ว่าซั่น บัดนี้สิเอาเงินให้ยาย ยายว่าบ่เอา ให้ค่าเห็ดพะนะ บ่เอา ข้อยบ่เอา ว่าซั่น เป็นตาหลูโตน ขนาดว่ามาผู้เดียวไปส่งลาวฮอดรถพู้นเด้ เจ้าจำได้บ่ รถเจ้าอยู่ไส อยู่พู้น ว่าซั่น ย่างกลับบ่ไหว เป็นลม ลาวนอน ลาวสลบแหมพี่น้อง เอาลาวมาส่ง ลาวก็สิย้านๆ กลัวๆ แต่ลาวก็อยากให้มาส่งเนาะ ลาวบ่กล้าเปิดรถเด้ รถลาวจอดไว้หนทางใหญ่ ข้างหนทางใหญ่ ลาวเปิด ลาวบอกว่า ลาวก็ระแวง ลาวก็ย้านคน ลาวก็บ่ไว้ใจคนคือกันเด้ เอาไปส่งฮอดรถ ลาวยังบ่เปิดรถอยู่แหม ลาวรอให้เฮาไปพู้นเด้พี่น้อง โอ้ย เจ้าอย่ามาอีกเด้อ ข้อยเคยมาแต่เป็นหนุ่ม ว่าซั่น โอ้ยเนาะ หัวใจยายตุ่มๆ ยายเป็นคนขี้หลูโตนคน นิทานเรื่องนี้จบแล้วพี่น้อง 3 ปีที่แล้ว ว่าสิส่ำนี้ก็เว้า รำคาญยายบ่พี่น้อง ยายเคยเจอฝรั่ง ยายบ่เคยลืมจักเทื่อ เจอแบบนี้ หลูโตน ส่ำนี้ล่ะพี่น้อง จนว่าลืมเห็ด เบิ่งเห็ดอีกพี่น้อง ยายเว้ามากเว้าหลาย บ๊ายบายพี่น้อง พ้อกันคลิปใหม่จ้า มีเห็ดมาให้พี่น้องเบิ่งเรื่อยๆ เนาะจ้า ขอบคุณหลายๆ ค่ะ